లెట్స్ బిగిన్ ది షో. గ్రామ పంచాయతీ సభ్యుడైన నేను గ్రామ ప్రజల సర్పంచ్ నేను చెప్పు చెప్పు తగుదే ఏదైనా మాట్లాడే కొంచెం ఓకే. అను నేను శాసనం ద్వారా ఏంటి బాబా అన్న ఇంకోసారి అన్న శాసనం ద్వారా ఇక్కడికి ఏర్పాటు చేయబడిన భారత రాజ్యాంగం పట్ల అర్థం పద్ధతులు అక్కడ మాట్లాడతావు నువ్వు. నిజమైన నమ్మకం మరియు విధేయత కలిగి ఉండి నేను స్వీకరించబోతున్నా. ఏం మాట్లాడతాడు నువ్వు ఏం భాష నిర్వహించేదానిని భగవంతుని పేర ప్రమాణం చేయుచున్నాను. సత్యనిష్టతో ధృవపరుచుతున్నాను. చాలా బాగా వచ్చింది సార్ సాంగ్. ది స్టేట్ గోస్ టు యూ ఓన్లీ. నేను వస్తాను సార్.